ท่านใดได้เลื่อนมาพบมาเจอวิดีโอนี้แล้ว หรือวิดีโอนี้ได้ปรากฏขึ้นอยู่หน้าโทรศัพท์ของท่านใด ขอเชิญพิมพ์คอมเมนต์ขอพร ขอให้สิ่งศักดิ์สิทธิ์และบารมีขององค์นาคาที่มีความเลื่อมใสในพระพุทธศาสนา จงอำนวยความสะดวกให้แก่ลูกหลาน ตั้งแต่บัดนี้เป็นต้นไป ลูกหลานสิเฮ็ดหยังก็ตาม ขอให้มีแต่ความเจริญ รุ่งเรือง มั่งมีศรีสุข ร่ำรวยเงินทอง บ่เจ็บบ่ไข้ บ่ทุกข์บ่จน ทั้งหน้าที่การงาน การเงิน การทำมาค้าขาย ขอให้ร่ำรวย ขอให้หวิดจากหนี้จากสิน ขอให้เป็นคนที่บ่มีหนี้บ่มีสิน เงินคำที่หามาได้แล้ว ขอให้เพิ่มพูนต่อยอดยิ่งๆ ขึ้นไป กิน 10 ปีบ่ให้บก จก 10 ปีบ่ให้ลง บ่ให้บกเป็นหาด บ่ให้ขาดเป็นวัง ขอให้ร่ำรวยยิ่งๆ ขึ้นไป สาธุ